హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. దుబాయ్ సెట్ మీకు దండం పెడుతుందయ్యా. ఈ రోజు మన ఛానల్కి అస్సలు సంబంధం లేని ఐటమ్ ఒకటి అన్బాక్స్ చేద్దాం. ఓకే ఓకే అర్థమైంది. ఇది ఏంటంటే ఎగ్జాక్ట్ గా చెప్పాలంటే లాండ్రీ బ్యాగ్. ఫ్లిప్కార్ట్లో ఆర్డర్ చేసాం, 275 రూపీస్. సో అది అసలు ఇది ఎలా ఉంటుందో చూద్దాం. ఇలాంటిది ఎప్పుడు మన దాంట్లో చేయలేదు, నేను కొనలేదు కూడా. మా పిన్నాలు ఆర్డర్ చేశారు, ఎలా ఉంటుందో చూస్తున్నాను అంతే. I think what. సో ఇది కలర్ కొంచెం బాగానే ఉంది, లైవ్లో ఫోటోలో కన్నా లైవ్లో బాగానే ఉంది. ఓపెన్ చేసి చూడండి. ఓకే, ఇందులో ఇంకోటి ఏదో ఉంది. ఇది అడుగున ఓకే, ఇది బేస్ అనుకుంటా. ఫస్ట్ దీన్ని ఓపెన్ చేసి బాగుంది. సో స్పేస్ ఎక్కువగానే ఉంది, కనిపిస్తుందా? పెద్దగానే ఉంది స్పేస్. సో ఇది సాలిడ్గా కింద నించోబెట్టచ్చు, బాగానే ఉంది. ఓకే, ఈ ప్రైస్కి ఈ సైజు ఈ క్వాలిటీ బాగానే అనిపిస్తుంది. మేబీ దీని లోపల ఏదో కార్డ్బోర్డ్ షీట్ లాంటిది ఏదో పెట్టినట్టున్నాడు, బాగానే ఉంది. ఓకే, దీని సంగతి ఎట్టు చూద్దాం. ఇదేంటిది? బేస్ ఇప్పుడు బాగుంది. ఓకే, ఇప్పుడు దీన్ని కావాలంటే మనం క్లోజ్ చేసుకొచ్చేలాగా. ఓకే, ఇంకో ఇంపార్టెంట్ విషయం ఏంటంటే ఇది వాటర్ ప్రూఫ్ అంటే సో ఎగ్జాంపుల్ మనం పొరపాటున బాల్కనీలో అది బయట పెట్టినా లేదా లైక్ ఏదైనా వాటర్ దీని మీద స్ప్రే అయినా ప్రాబ్లమే ఉండదు అనమాట. సో ఈ ఫీచర్స్కి ఈ సైజుకి 275 రూపీస్ అంటే నాకు వర్త్ అని అనిపిస్తుంది. డిస్క్రిప్షన్లో లింక్ ఇస్తాం, క్లిక్ చేసుకోండి కావాలంటే. ఒక యాంగిల్లో చూడడానికి ఇది ఫుడ్ డెలివరీ బ్యాగ్లో ఉంది. ఓకే, రైట్, దట్స్ ఆల్, బాయ్.